హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనము తయారు చేసుకోబోతున్నాము చాలా హెల్దీ రెసిపీ, అదేనండి పచ్చిపప్పు వడ. చాలా చాలా టేస్టీగా ఉండిద్దండి. ఎప్పుడన్నా మనం ఎవరన్నా వచ్చినప్పుడు చేసుకోవడానికి కూడా ఈజీగా చేసేసుకోవచ్చు. చాలా టేస్టీగా ఉంటాయి. ఏదన్నా ఫెస్టివల్స్కి కానీ అట్లా కూడా చేసుకోవచ్చు. దీన్ని ఎలా తయారు చేసుకోవాలో ఏంటో చూద్దాము. దానికన్నా ముందు మీరు ఇంతవరకు నా ఛానల్ కనుక ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే సబ్స్క్రైబ్ కనుక చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఆరోగ్యమస్తు తెలుగు వీడియోస్ కనుక టైప్ చేస్తే నా ఛానల్ వస్తుంది. సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే మీకు నోటిఫికేషన్స్ వస్తాయి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇప్పుడు పచ్చిపప్పు వడ ఎలా తయారు చేసుకోవాలో చూద్దాము. ఇప్పుడు మనము పచ్చిపప్పు ఒక గ్లాస్ తీసుకున్నామండి. అలాగే మినప్పప్పు ఒక అర గ్లాసు, అలాగే పెసరపప్పు ఒక గుప్పెడు, అంటే ఒక చిన్న గ్లాసు. ఇవన్నీ మనము శుభ్రంగా కడిగి నానబెట్టుకోవాలి ఒక 6 గంటల పాటు. 6 గంటల తర్వాత ఈ రకంగా వస్తాయి మనకి. తర్వాత వీటిని మనము గ్రైండర్ వేసుకోవాలి. గ్రైండర్లో నేను పచ్చిమిరపకాయలు అలాగే అల్లము 2 నేను గ్రైండర్కి వేసుకుంటున్నాను. ఫస్ట్ ఇట్లా కొంచెం కచ్చా పచ్చాగా మెదిగిన తరువాత మనం పిండి అనేది వేసుకోవాలి. నేను ఇడ్లీ పిండి, దోశ పిండి వేసుకునేటప్పుడు ఇట్లా వేసి పెట్టుకుంటానండి. అందుకని గ్రైండర్ అనేది అలా ఉందండి. తర్వాత ముందుగా మనం నానబెట్టుకున్న పప్పులన్నీ దీంట్లో వేసుకోవాలి. ఇది చాలా హెల్దీ రెసిపీ అండి. బాగా మంచి ప్రోటీన్స్ అనేది ఉంటాయి. హెల్త్కి కూడా చాలా మంచిది. ఓసారి మీరు కూడా ట్రై చేసి చూడండి. ఈ రకంగా మనము పప్పు అంతా వేసిన తర్వాత కచ్చా పచ్చాగా పిండి అనేది వేసుకోవాలి. బాగా మెత్తగా అనేది వేసుకోకూడదండి. ఇట్లా వేసుకున్న తర్వాత దీంట్లో కొంచెం ఉప్పు కూడా వేసేసి బాగా మెదుపుకోవాలి. సరిపడంత ఉప్పు వేసేసుకొని ఈ రకంగా మనము మెదుపుకోవాలి. తర్వాత దీన్ని ఒక బౌల్లోకి తీసుకొని పక్కన పెట్టుకోండి. తర్వాత దీంట్లో సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయలు ఒక 4 వేసుకోవాలి. అలాగే కొత్తిమీర కూడా సన్నగా కట్ చేసుకొని వేసుకోండి. పచ్చిమిరపకాయ, అల్లము అన్నీ దీంట్లో ఆల్రెడీ వేసేసాం కాబట్టి ఇంకేం అవసరం లేదు. 1 స్పూన్ దాకా జీలకర్ర అనేది వేసుకోవాలి. 1 స్పూను జీలకర్ర వేసేసుకొని బాగా కలబెట్టుకోండి. దీంట్లో ఎటువంటి నీళ్లు కానీ ఏమి వేయకుండా పిండి అనేది రెడీ చేసుకోవాలండి. మనము వడకి ఎట్లయితే వేసుకుంటామో సేమ్ అదే ప్రాసెస్లో గట్టిగా వేసి పెట్టుకోవాలి. ఈ రకంగా మొత్తం కలబెట్టుకోండి. కలుపుకున్న తర్వాత ముందుగా ఒక బాండి పెట్టుకొని దాంట్లో నూనె వేసుకొని బాగా వేడవ్వాలి. వేడైన తర్వాత ఈ రకంగా మనము చిన్న చిన్న బాల్స్ లాగా తీసుకొని పిండిని ఇట్లా గారెల్లాగా ఒత్తుకోవాలి. కొంచెం మందంగా ఒత్తుకొని మధ్యలో హోల్ పెట్టుకుంటే అన్ని వైపులా బాగా కుక్ అవుతుంది. ఈ రకంగా 1 by 1 మనము బాండిలో వేసుకోవాలి. నూనెలో వేసుకొని బాగా వేయించుకోవాలి. మంచి గోల్డెన్ బ్రౌనిష్ కలర్ వచ్చేదాకా వేయించుకుంటే పైన బాగా క్రిస్పీగా ఉంటాయి, లోపల సాఫ్ట్గా ఉంటాయండి. చాలా చాలా టేస్టీగా ఉంటాయి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. దీన్ని మనము కారపొడితో తినొచ్చు, అలాగే పల్లీ చట్నీతో, కొబ్బరి చట్నీతో కూడా తినొచ్చు అండి. చాలా టేస్టీగా ఉంటాయి. ఈ రకంగా అన్ని గారెల్ని ఈ రకంగా మనము గోల్డెన్ బ్రౌనిష్ కలర్ వచ్చేదాకా వేయించుకొని సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసుకోవటమే. చిన్నపిల్లలకి ఇట్లా చిన్న చిన్న బాల్స్ లాగా వేస్తే చాలా టేస్టీగా ఉంటాయి. వాళ్ళు ఈజీగా తినేస్తారు. మీకు కనుక ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.